ఈ మధ్య కాలంలో అందరికీ దగ్గు, జలుబు, థ్రోట్ ఇన్ఫెక్షన్స్, గొంతు నొప్పి ఇలాంటివి చాలామందికి జరుగుతున్నాయి. సో దానికి చెక్ పెట్టడం కోసం అనేసి అల్లం, మిరియాలు, ఇంకా కొంచెం చెక్క, ఇంకా దాంట్లో తులసి కానీ లేకపోతే పుదీనా కానీ వేసుకొని ఒక 2 to 5 minutes దాన్ని బాగా వాటర్ని బాయిల్ చేసేస్తే చూడండి, లో ఫ్లేమ్లో పెట్టుకొని ఒక 2 to 3 minutes బాగా బాయిల్ అయిపోతే ఇలా మరిగిన తర్వాత దీనిని ఫిల్టర్ చేసుకొని ఒక గ్లాస్లో తీసుకొని నిమ్మరసం ఒక 3 to 5 drops వరకు నిమ్మరసం ఇంకా బెల్లం వేసుకొని తాగండి. అంతే మీ గొంతు నొప్పికి చెక్ పెట్టండి. బాయ్ బాయ్. నెక్స్ట్ వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్, షేర్, లైక్ చేసుకోండి. థ్యాంక్ యూ.